코골이 도움되는 좋은 음식 4가지. 밤마다 울려 퍼지는 드르렁 소리. 도움되는 음식 소개해드릴게요. 첫째, 저염식. 짠 음식은 체내 수분을 쌓이게 해 상기도에 영향을 줄 수 있습니다. 싱겁게 드세요. 둘째, 마늘과 생강. 염증을 줄여주고 호흡기를 깨끗하게 해줘요. 셋째, 자기 전 꿀차와 올리브 오일. 목 근육을 부드럽게 만듭니다. 넷째, 마그네슘. 대표 음식은 다시마, 새우, 견과류, 영양제도 좋지만 식사로 먼저 챙겨주세요.